ఈరోజు వాక్య సందేశం రెస్టోరేషన్. మనం నమ్మినటువంటి దేవుడు మనల్ని మరలా నిర్మించగలిగినటువంటి వాడు, ఉద్ధరించగలిగినటువంటి వాడు. రెస్టోరేషన్ అనేటువంటి ఈ మాటకు అర్థం టు బ్రింగ్ బ్యాక్ టు ఎన్ ఒరిజినల్ స్టేట్. అనగా ఒక మంచి స్థితిలో నుండి ఒకవేళ నువ్వు పడిపోతే, ఒక మంచి ఆరోగ్యకరమైన వ్యక్తిగా ఉండి నువ్వు అనారోగ్యంలో పడిపోతే, ఒక మంచిగా ఆర్థికంగా నిలదొక్కున్న వ్యక్తిగా నువ్వు ఉండి ప్రస్తుతం ఆ స్థితి నీ జీవితంలో లేక అప్పులు పాలైపోయి అప్పులు తీర్చలేని పరిస్థితిలో ఉంటే, ఈ రోజున ఆత్మలో ఒకవేళ నువ్వు చల్లారిపోతే, నేను పోగొట్టుకున్నవన్నీ మరలా నేను తిరిగి పొందటం సాధ్యమేనా, మంచి స్థితిలోనికి వెళ్ళే అవకాశాలు నాకు ఉన్నాయా అంటే, పడిపోయిన వారు ఉద్ధరింపబడతారని, నిలబడిన వారు పడకుండా ముందుకు కొనసాగటానికి ఆ దేవాతి దేవుడు కృప అనుగ్రహిస్తాను అంటున్నాడు. రెస్టోరేషన్, ఆయన పునరుద్ధరించగలిగినటువంటి వాడు, మరలా నూతనముగా అన్నిటినీ చేయగలిగినటువంటి వాడు. నీ జీవితంలో ఏ నిస్సత్తు ఉందో, ఏ నిస్సహాయత ఉన్నదో, ఏ దీనస్థితి ఉన్నదో, ఏ బలహీనమైన స్థితి ఉన్నదో, ఏ బాధాకరమైన స్థితి ఉన్నదో, ఏ కష్టమైన పరిస్థితి ఉన్నదో, ఆ నష్టమును, ఆ కష్టమును, ఆ దీనస్థితిని, ఆ శ్రమను నీ జీవితంలో మేలుగాను, అద్భుతముగాను, ఆశ్చర్యకరంగాను, దీవెనకరంగాను రూపాంతరపరచగలిగినటువంటి శక్తిగల దేవుణ్ణని ఆ దేవాతి దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు. పరిశుద్ధమైన బైబిల్ గ్రంథంలో జకర్యా 9వ అధ్యాయము 12వ వచనంలో ఈ విధంగా రాయబడి ఉన్నది. బంధకములలో పడియుండియు నిరీక్షణ గలవార్లారా, మీ కోటను మరలా ప్రవేశించుడి, రెండంతలుగా మేలు చేసేదని నేడు నేను మీకు తెలియజేయుచున్నాను. దేవాతి దేవుడు అంటున్నాడు, నేను మిమ్మల్ని రెండంతల మేలుతో నింపాలని ఆశపడుతూ ఉన్నాను. ఉదాహరణకి యోబు భక్తుడు మీ అందరికీ తెలుసు. అతను చూచిన వారు ఎవ్వరూ అనుకోలేదు తిరిగి మరలా అతని జీవితం కట్టబడుతుందని, రెట్టింపు దీవెనలు తిరిగి అతను పొందుతాడని, అతని జీవితంలో రెట్టింపు ఆనందాన్ని, ఉత్సాహాన్ని అతను కలిగి ఉంటాడని చూసిన వారు ఎవ్వరూ నమ్మలేదు, ఊహించుకోలేదు కూడా. ఇక యోబు యొక్క పని అయిపోయింది అనుకున్నారు. అయితే కష్టముల్లోనూ ఇబ్బందుల్లో కూడా యోబు బంధకాల్లో ఉండి కూడా, రోగస్థితిలో ఉండి కూడా, తన కడుపును పుట్టిన సంతానం చనిపోయిన ఆ పరిస్థితుల్లో కూడా, తను ఎంతో ప్రేమించినటువంటి మంచి జీవిత సహకారిగా ఉన్నటువంటి తన భార్య ఆ దేవాతి దేవుడిని దూషించి చావరాదా అని చెప్పిన సమయంలో కూడా, తన స్నేహితులే తన యొక్క భక్తిని, తన నీతిని ప్రశ్నిస్తూ పరీక్షిస్తున్న సమయంలో కూడా, బంధకములలో ఉండి కూడా యోబు భక్తుడు దేవుని మీద మాత్రమే తన నిరీక్షణ ఉంచాడు. నా విమోచకుడు సజీవుడు అన్నాడు. యెహోవా నామమునకు స్తుతి కలుగునుగాక అన్నాడు. ప్రభు అంటున్నాడు, ఎన్ని బంధకాల్లో ఉన్నా, ఎన్ని సమస్యల్లో ఉన్నా, ఎంత వేదనలో ఉన్నా, ఎంత నిరుద్యోగ సమస్యలో ఉన్నా, ఎంత చింతలో బాధలో నువ్వు ఉన్నప్పటికీ కూడా నా యందు నువ్వు నిరీక్షణ కలిగి ఉంటే రెండంతల మేలు నేను చేస్తాను అంటున్నాడు. నీలో దేవుని పట్ల గొప్ప విశ్వాస నిరీక్షణ ఉంటే ఈ క్షణమే నువ్వు అద్భుతం పొందుకోబోతున్నావు. ఎన్నో సంవత్సరముల నుండి, ఎన్నో దినముల నుండి నువ్వు ఎదురు చూస్తున్నటువంటి కార్యాలు ఏవైతే ఆగిపోయాయో అవి నువ్వు ప్రార్థన చేస్తూ ఉండగానే దేవుని యొక్క దూతలు నీ పక్షంగా వెళ్ళి కార్యం చేయబోతూ ఉన్నాయి. నీ పరలోకపు తండ్రి, మనం నమ్మిన దేవుడు, మనం సేవిస్తున్న దేవుడు అంటున్నాడు. ద్వితీయోపదేశకాండము 32వ అధ్యాయము 9 నుండి 11 వచనముల్లో, యెహోవా వంతు ఆయన జనమే, ఆయన స్వాస్థ్య భాగము యాకోబే, అరణ్య ప్రదేశములోను భీకర ధ్వనిగల పాడైన ఎడారిలోను వాని కనుగొని ఆవరించి పరామర్శించి తన కనుపాపన వలె వాని కాపాడెను. పక్షిరాజు తన గూడు రేపి తన పిల్లల పైన అల్లాడుచు రెక్కలు చాపుకొని వాటిని పట్టుకొని తన రెక్కల మీద వాటిని మోయినట్లు యెహోవా వానిని నడిపించును, యెహోవా మాత్రమే వానిని నడిపించును. నీ కష్టంలో నీ దేవుడు నిన్ను ఆవరిస్తాడు. పరిశుద్ధాత్మ ఆవరించినప్పుడు కన్యక గర్భము ధరించి లోక రక్షకుణ్ణి, సర్వోన్నతమైన దేవుణ్ణి మనకు అందించింది. పరిశుద్ధాత్మ ఆవరించినప్పుడు సంసోను ఒక్క గాడిద దవడ ఎముకతో 1000 మంది ఫిలిస్తీన్లను హతం చేశాడు. పరిశుద్ధాత్మ మోషే పైకి దిగిరాగా అతను మాట్లాడుతూ ఉన్నప్పుడు అద్భుతాలు జరిగాయి. అతను కర్రను పట్టుకుంటే పాము అయింది, పామును పట్టుకుంటే కర్ర అయింది. మనల్ని ఆవరిస్తాను అంటున్నాడు, మనల్ని పరామర్శిస్తాను అంటున్నాడు. అంత మాత్రమే కాదు కానీ కనుపాప వలె నేను కాచి కాపాడుతూ నడిపిస్తాను అంటున్నాడు. దేవుని మీద నమ్మకం కలిగి ఉండకపోతే నిజంగా జీవితాలు చాలా దౌర్భాగ్య స్థితిలోకి వెళ్తాయి. దేవుని బిడ్డలారా, నువ్వు నమ్మవలసిన దేవుని మీద నీకు నమ్మకం కొదువుగా ఉంటే, ఎవరి యొద్ద నుంచి నీకు మేలు కలుగుతుందో ఆ దేవుని మీదే నీకు నిరీక్షణ లేకపోతే,
ఆ దేవుని సన్నిధిలోనే నువ్వు ప్రతిరోజు ఆశ పెట్టుకొని ప్రార్థన చేయకపోతే ఇక ఆ జీవితంలో చీకటి శక్తులకు అవకాశం ఎక్కువ ఉంటుంది. వాటికి అవకాశం ఇవ్వద్దు. మీరు ప్రభు మీ చుట్టూ కంచె వేయాలని ఆశపడుతున్నాడు. ఆ కంచె కొట్టడానికి దుష్టుడు ఎన్నో రకాలుగా మీ జీవితాల్లోనికి శరీర ఇచ్చలు, నేత్రాశలు, జీవపు డంబాలు తీసుకొస్తాడు. మిమ్మల్ని మరులు గొల్పాలని చూస్తాడు. అటువంటి మోసపూరితమైనటువంటి సాతాను కుయుక్తుల్లోకి వెళ్లకుండా ఆ దేవాతి దేవుని సన్నిధిలో విశ్వాస సహితమైన ప్రార్థన చేసుకుంటూ నిరీక్షణతో నువ్వు కొనసాగితే దేవుని బిడ్డ, ఈ ఇయర్ గ్రేట్ బ్లెస్సింగ్గా నీ జీవితంలో ఉండబోతుంది. రెండంతల మేలుతో నీ దేవుడు నిన్ను దర్శిస్తానంటున్నాడు. మేలు చేయను ఉద్దేశించిన ఆ దేవుడు నిన్ను మర్చిపోను అంటున్నాడు. ఇక్కడ యెషయా గ్రంథం 49:15 స్త్రీ తన గర్భమును పుట్టిన బిడ్డను కరుణింపకుండా తన చంటి పిల్లను మరుచునా వారైనా మరుచుదురు కానీ నేను నిన్ను మరువును. గాడ్ హ్యాస్ నాట్ ఫర్గాటన్ us. గాడ్ విల్ రిస్టోర్ ద ఇయర్స్ యూ లాస్ట్. నిన్ను మర్చిపోయినటువంటి దేవాతి దేవుడు గత కాలములో చీడ పురుగులు తినివేసిన పంటను, గత సంవత్సర కాలములో నీకు నష్టము కలుగు చేసినటువంటి నీ విరోధులు, నిన్ను బాధకు గురి చేసినటువంటి శత్రువులు, నీకు తెలియనటువంటి కొన్ని శక్తులు నీ జీవితాన్ని అడ్డుకొని నిన్ను దుఃఖపరిచి ఉంటే ఆ ప్రభు అంటున్నాడు, నువ్వు ఏదైతే నష్టపోయావో అది దుష్టుడు వల్ల నష్టపోయినా, మనుషుల వల్ల నష్టపోయినా, నమ్మిన వారి వల్ల నష్టపోయినా, చీకటి శక్తుల వల్ల నష్టపోయినా, నీ నిర్లక్ష్యం వల్ల నువ్వు నష్టపోయినా, నీ అలక్ష్యం వల్ల నువ్వేం పోగొట్టుకున్నా, లేదా నీ జీవితంలో ఉండవలసిన సమాధానమును, శాంతిని నువ్వు కోల్పోయినా మరలా తిరిగి వాటిని రిస్టోర్ చేస్తానంటున్నాడు. దాన్ని పునరుద్ధరిస్తాను, తిరిగి నేను నీకు అనుగ్రహిస్తాను అంటున్నాడు. చూడండి, యోవేలు 2:25 ఈ వచనం రాయబడి ఉన్నది. చీడ పురుగులు అను నా మహా సైన్యము తినివేసిన సంవత్సరముల పంటను మీకు మరలా ఇస్తాను అంటున్నాడు. తిరిగి మరలా ఇచ్చే దేవుడు. నువ్వు అనుకుంటున్నావేమో నేను చాలా కోల్పోయానని. అయితే దైవజనరాలుగా దేవుని యొక్క ఆత్మ ప్రేరేపణతో నేను అంటున్నాను, మరలా మీ దేవుడు మీకు ఇవ్వబోతున్నాడు. తిరిగి చప్పలు కొడుతూ దేవునికి మహిమ చెల్లిద్దాం. ఆరోగ్యం కోల్పోయావా, మరలా ఆరోగ్యం పొందబోతున్నావు. ఆశీర్వాదం కోల్పోయావా, మరలా ఆశీర్వాదం పొందబోతున్నావు. సమాధానం కోల్పోయావా, తిరిగి సమాధానం పొందబోతున్నావు. భార్యాభర్తలు విడిపోయారా, మరలా మీరు కలవబోతున్నారు. హల్లెలూయా. ఇల్లు విడిచి పారిపోయిన వారు ఉన్నారా, దేవుడు మరలా వారిని, తప్పిపోయిన కుమారుడు మరలా తండ్రి యొద్దకే తిరిగి వచ్చినట్లుగా దేవాతి దేవుడు మరలా వారిని తిరిగి నీ చెంతకే చేరుస్తాడు. నీ దూరస్తులైన వారందరూ నీకు సమీపస్తులుగా వస్తారు. నువ్వు కష్టపడ్డావు, భూఫలము నీకు లేదు. నువ్వు కష్టపడ్డావు, గర్భఫలం వల్ల నీకు సంతోషం లేదు, నెమ్మది లేదు. అయితే దేవుడు అంటున్నాడు, నీ గర్భఫలాన్ని నేను దీవిస్తాను, నీ భూఫలాన్ని నేను దీవిస్తాను. నీ పశువులు, నీ దుక్కిటెద్దులు, నీ మందలు, నీ గొర్రె మేకల మందలు నేను దీవిస్తాను. నువ్వు పట్టణంలో, పల్లెల్లో నువ్వు ఎక్కడుంటే అక్కడ దీవించబడతావు. నీ కొరకు నేను 7 ద్వారాలు తెరుస్తాను. నీ శత్రువులు ఒక దిక్కు నుంచి వచ్చి అనేక దిక్కుల నుంచి పారిపోతారు. నీ నిమిత్తమే వర్షములు తగిన కాలంలో నేను వర్షింపజేస్తాను. భూమి ఇనుములాగా మారకుండా నీ నిమిత్తమై భూమిని చదును భూమిగాను, మంచి భూమిగాను, సారము కలిగిన భూమిగా నీ కొరకై నేను చేస్తానంటున్నాడు. దేవుణ్ణి సేవించేటువంటి వారి కొరకై దేవుడు ఎన్నో కార్యాలు చేయాలని ఆశపడుతున్నాడు. అయితే ఆయన నిన్ను అడుగుతుంది ఒక్కటే, నా యందు నిరీక్షణ ఉన్నావా, నా మీద ఆశ పెట్టుకున్నావా? కావలివాడు ఉదయం కోసం ఎదురు చూచినట్లుగా నువ్వు కూడా నా దేవుడు నా పట్ల గొప్ప కార్యం చేస్తాడనే ఒక నమ్మకం నువ్వు కలిగి ఉన్నావా? లేదా ఓడ బద్దలైపోయినట్లుగా విశ్వాసంలో బద్దలైపోయావా? నా బ్రతుకు బద్దలైపోయిన తర్వాత మరలా కట్టబడుతుందా అని నువ్వేమన్నా వేదన పడుతున్నావా? ఇజ్రాయేలు జనాంగం కూడా అలానే అనుకున్నారు. ఒక కుండ పగిలిపోయినట్లుగా మా జీవితాలు పగిలిపోయాయి. శత్రువుల చేతిలో మేము పట్టబడ్డాం. ఇక మా బ్రతుకులో ఏముంది మంచి, మాట్లాడుకోవటానికి మాకంటూ ఏముంది అని వాళ్ళు అన్నారు. కానీ ప్రభు అన్నాడు, కుమ్మరివాని యొద్దకు వెళ్ళు. కుమ్మరివాడు ఒక కుండను తన చేతుల్లో ఏ విధంగా మరల్చుతున్నాడో ఒక్కసారి గమనించు. తన చేతుల్లో తయారు చేస్తున్నటువంటి ఆ కుండ పగిలిపోగా మరలా దాన్ని అతికి ఎంత అందమైన కుండగా చేస్తున్నాడో ఒకసారి గమనించు. నేను సృష్టించిన కుమ్మరివానికి అంత నైపుణ్యత ఉంటే నన్ను సేవిస్తున్నటువంటి మిమ్మల్ని నేను కట్టలేనా? పగిలిన జీవితాలని, పగిలిన కుటుంబాలని, పాడైపోయిన బ్రతుకుల్ని నేను మరలా అతకలేనా అని దేవాతి దేవుడు ఆనాడు ఇజ్రాయేలుతో మాట్లాడాడు. మనతో కూడా మాట్లాడుతున్నాడు దేవుని బిడ్డలారా. ఇంకను మనం గమనించినట్లయితే గాడ్ వాంట్స్ టు రిస్టోర్ ఎవ్రీథింగ్ టు యూ. ప్రతిదీ కూడా తిరిగి మరలా నీకు ఇవ్వాలని దేవుడు ఆశపడుతున్నాడు. అన్నిటినీ కూడా నీకు సమకూర్చాలని దేవుని యొక్క హృదయవాంఛ అయినది. యోహాను సువార్త 10:10 దొంగతనమును, హత్యను, నాశనము చేయుటకు వచ్చును కానీ మరి దేనికి రాడు.
గొర్రెలకు జీవము కలుగుటకును అది సమృద్ధిగా కలుగుటకును నేను వచ్చితినని మీతో నిశ్చయముగా చెప్పుచున్నాను. దొంగిలించాడు నీలో నుండి మంచి వాటిని, అయితే నేను మరలా వాడు దొంగిలించినటువంటి వాటిని తిరిగి మరలా నీకు మంచిని ఇస్తాను అంటున్నాడు దైవజనమ. ఆయన తన ప్రజల పక్షముగా మరి పోరాడేటువంటి దేవుడు. ఆదికాండం 12:17 మనం గమనించినట్లయితే సారాను పెండ్లాడుటకు ప్రయత్నించిన ఫరో ఇంటి వారిని మహావేదంతో దేవుడు మొత్తాడు. అబ్రహాము ఏమీ చేయలేని పరిస్థితుల్లో కూడా అబ్రహాము భార్య అయినటువంటి సారాని పరపురుషుడు ముట్టకుండా అపవిత్రపరచకుండా దేవుడు వారి పక్షంగా ఉండి పోరాడాడు. ఈరోజు నిన్ను నీ కుటుంబాన్ని కూడా ఈ అపవిత్రమైన లోకంలో పవిత్రంగా ఉంచే బాధ్యత దేవుడు తీసుకున్నాడనే విషయాన్ని మర్చిపోవద్దు. అందువలన రేయి మొదటి జామునే లేచి నీళ్లను కుమ్మరించినట్లుగా నీ హృదయాన్ని కుమ్మరించు. అరుణోదయమునే యోబు లేచి తన పిల్లలందరూ కూడా ఒకవేళ హృదయంలో ఏమైనా తప్పిదం చేశారేమోనని దేవుని సన్నిధిలో గోజాడి ప్రార్థన చేసేవాడు. నువ్వు కూడా అలానే చేయాలి దేవుని బిడ్డ. నీ కుటుంబం కొరకు, నీ కుటుంబంలో ఉన్న సమస్త కార్యక్రమాలు దేవుని కాపుదల్లో వర్ధిల్లాలని ప్రార్థన చేసుకుంటూ ఉంటే నిశ్చయముగా మేలు, ఆశీర్వాదం నీవు నీ కుటుంబస్తులు కూడా పొందుకోగలుగుతారు. ప్రజల మధ్యలో ఉన్నటువంటి కరువుని దేవుడు తీసివేసి తృప్తిపరిచినటువంటి వాడు. ప్రజలు అనుకున్నారంటే ఆ దినాల్లో మా పట్టణంలోని కరువు వచ్చింది, కరువు ఎలా పోతుంది అని వేదన పడ్డారు. అయితే తను నమ్మినటువంటి భక్తులు చేసిన ప్రార్థనను దేవుడు ఆలకించాడు. ఆలకించిన దేవుడు అన్నాడు, మునుపటి దినాల్లో మీరు ఏ విధంగా తిని తృప్తిగా ఉన్నారో అదే తృప్తిని, సంతోషాన్ని నేను మీకు మరలా అనుగ్రహిస్తాను అన్నప్పుడు కొందరు నమ్మారు, కొందరు నమ్మలేదు. నమ్మని వారు త్రోసివేయబడ్డారు, నమ్మిన వారికి దేవుని వాగ్దానాన్ని స్వతంత్రించుకోగలిగారు. 2 రాజుల గ్రంథం 7:1-3 యెహోవా సెలవిచ్చినదేమనగా, రేపు ఈ వేళకు షోమ్రోను ద్వారమందు ₹1 ఒక మానిక సన్నని పిండియు ₹1 2 మానికల ఎవలును అమ్మబడును అనే ఈ మాట దేవుడు సెలవించినప్పుడు కొందరు నమ్మలేదు, హేళన చేశారు. ఇది ఎలా జరుగుతుంది? దేవుడు తన ద్వారములు కిటికీలు తెరిచినా ఈ పట్టణంలో ఉన్న కరువు పోతుందా అని అన్నప్పుడు రోషము కలిగిన దేవుడు అన్నాడంట, నీ కళ్ళతో చూస్తావు కానీ తినమని. అదే ప్రకారం కళ్ళతో చూశాడు కానీ తినలేకపోయాడు. అందరూ త్రొక్కుతూ ఉన్నప్పుడు ఆ త్రొక్కిసలాట్లో మరణానికి అప్పగించబడ్డాడు. దైవజనమా, ఒక మాట దేవుడు మనతో వాగ్దాన రూపంలో మాట్లాడినప్పుడు ఆ మాటని నమ్మాలి. నువ్వు నమ్మకుండా నీ సబుద్ధిని ఆధారం చేసుకుని నువ్వు పరిగెత్తుతూ ఉంటే ఆత్మలో చనిపోతావు. ఆత్మలో చనిపోయిన వారు దేవుని మహత్కార్యాలు చూడలేరు. ఆత్మలో చనిపోయిన వారు దేవుని అద్భుత కార్యాలు చూడలేరు. విశ్వాస జీవితంలో ఓడబద్దలైనట్లుగా బద్దలైపోయిన వారు దైవ ప్రత్యక్షతలు పొందుకోలేరు. ప్రార్థనలు ఏమి కలిగిన వారు సులువుగా చిక్కులు పెట్టే శోధనలో, పాపంలో చిక్కబడతారు. అందువల్ల దేవుని బిడ్డ, యేసయ్య మాటలు నీ జీవితానికి గొప్ప ఆశీర్వాదం కాబట్టి అవి హృదయం మీద నువ్వు వాటిని ముద్రించుకో. ఆ వాక్యాన్ని దివారాత్రులు చదువు, ధ్యానించు. ఎవరైతే వాక్యాన్ని వింటారో, వాక్యాన్ని చదువుతారో, వాక్యానుసారంగా జీవిస్తారో వారి జీవితాల్లో వారు చేసే ప్రతి కార్యము సఫలం అవటానికి దేవుడు వారు ముందుండి వారి ముందున్నటువంటి ప్రతి చీకటిని వెలుగుగా చేస్తూ, వారి ముందున్న ప్రతి వంకర త్రోవను సరళమైన త్రోవగా చేస్తూ తన ప్రజలను ఉజ్జీవింపజేయవాడు. నువ్వు అనుకుంటున్నావు నా కుటుంబంలో ఉన్నటువంటి ఉజ్జీవం పోయిందని, నా కుటుంబంలో ఉన్న రక్షణానందము పోయిందని, నా కుటుంబంలో ఉన్న వారు లోకంలోకి వెళ్ళిపోయారని బాధపడవద్దు. నీ దేవుడు అంటున్నాడు, మరలా నీ కుటుంబాన్ని, నీ జీవితాన్ని ఉజ్జీవింపజేస్తాను అంటున్నాడు. ఇక్కడ మనం గమనించినట్లయితే 105వ కీర్తన 37వ అక్కడ నుండి తన ప్రజలను వెండి బంగారములతో ఆయన రప్పించును, వారి గోత్రముల్లో నిస్సత్తువు చేత తొట్టిల్లు వాడు ఒక్కడైనను లేకపోయెను. దరిదాపుగా 470 సంవత్సరాల వరకు కూడా ఇజ్రాయేలీలు ఐగుప్తు బానిసత్వంలో తలడిల్లిపోయారు. వారు అన్నారు, ఇక మేము నిర్జీవం అయిపోయింది, మా జీవితాలు సచ్చిన వారి వలె పడి ఉన్నాం, ఉజ్జీవం ఎక్కడుంది, మాకంటూ ఒక సంతోషం సమాధానం ఉన్నదా అని వారు ఏడుస్తూ దుఃఖపడుతూ ఉన్నప్పుడు దేవాతి దేవుడు అన్నాడు, ఇదిగో మీ మొర్రలు నేను విన్నాను, మీలో ఎవ్వరూ కూడా నిస్సత్తువు చేత తొట్టిల్లిపోరు, నేను మిమ్మల్ని నడిపిస్తానని దేవుడు దిగివచ్చాడు. మోషే నాయకత్వంలో పాలుతేళ్లు ప్రవహించే దేశానికి వారిని తోడుకొని తీసుకుని వెళ్ళాడు. దైవజనమ, యోబు గ్రంథం 42:10 మరియు యోబునకు పూర్వము కలిగిన దానికంటే 2 అంతలు అధికముగా యెహోవా దయచేశాడని. అవును, నువ్వు దేవి కార్యాల పట్ల నిరీక్షించినప్పుడు వెల్త్ అండ్ ప్రాస్పరిటీ, అభివృద్ధిని, సమృద్ధిని నీ దేవుడు నీకు ఇస్తానంటున్నాడు. నీ చేతి పనుల కష్టాయితాన్ని దేవుడు దీవిస్తాడు. నువ్వు చేస్తున్న వ్యాపారంలో, బిజినెస్, నీ యొక్క వ్యవసాయంలో, నువ్వు తలపెట్టిన ప్రతి పనిలో, నువ్వు చదివిన ప్రతి చదువుకు తగినటువంటి సామర్థ్యంతో కూడిన మంచి ఉద్యోగంలో నేను స్థిరపరచట్లో దేవుని కృప నిశ్చయముగా నీకు తోడుగా ఉంటుంది. తప్పకుండా దేవుని యొక్క కార్యాలు నువ్వు చూడగలుగుతావు. దైవజనమ, నువ్వు అనుకుంటున్నావు నా కుటుంబస్తులు బండబారిన హృదయాలు, కఠిన హృదయాలు మారవని.
నీ దేవాతి దేవుడు నమ్మిన దేవుడు అంటున్నాడు, బండ వంటి రాతి గుండెను తీసివేసి మాంసపు గుండెను వారిలో పెడతాను అంటున్నాడు. దేవుని స్తోత్రం కలుగును గాక. 30:37 వారు ఎవరునూ లక్ష్య పెట్టని సియోననియు వెలివేయబడనదనియు నీకు పేరు పెట్టుచున్నాను. అయితే నేను నీకు ఆరోగ్యము కలుగు చేసేదను, నీ గాయములను మాన్పుతాను అంటున్నాడు. నీ జీవితంలో ఏ బంధకం ఉన్నా దేవుడు అంటున్నాడు, ఆ బంధకాలు తొలగించి మరలా నీకు స్వాతంత్రం ఇస్తానంటున్నాడు. యెషయా గ్రంథం 58:6 దుర్మార్గులు కట్టిన కట్లను కాడిమాను మ్రోకును తీయుటయు, బాధింపబడి వారిని విడిపించుటయు, ప్రతి కాడిని విరగొట్టుటయు దేవుని యొక్క హృదయవాంఛ అయినది. ఎవరైతే ఎటువంటి సాతాను కాడి మోస్తున్నారో వారందరికీ కూడా దేవుడు విడుదలిస్తానంటున్నాడు. చప్పలు కొడుతూ ప్రభునామాన్ని గణపరుద్దాం. దైవజనమా, నీ హృదయ వాంఛలను ఆయన తీరుస్తానంటున్నాడు. తిరిగి నూతన హృదయం నీకు అనుగ్రహిస్తానంటున్నాడు. నీకు వ్యతిరేకంగా ఉన్న నీ శత్రువులను కూడా దేవుడు మిత్రులుగా చేస్తానంటున్నాడు. యెహెజ్కేలు గ్రంథం 36:26-27 ఈ విధంగా రాయబడి ఉన్నది, నూతన హృదయము మీకు ఇచ్చేదను, నూతన స్వభావము మీకు కలుగు చేసేదను, రాతి గుండె మీలో నుండి తీసివేసి మాంసపు గుండెని మీకు ఇచ్చేదను, నా ఆత్మ మీ యందు ఉంచి నా కట్టడలు నా ఆజ్ఞలు గైకొని వారిగా మిమ్మల్ని చేసేదను అంటున్నాడు. దైవజనమా, ఇటువంటి గొప్ప దేవాతి దేవుణ్ణి మనం కలిగి ఉన్నాం. మనతో ప్రభు మాట్లాడిన మాట, బంధకములలో ఉండి నిరీక్షణ గలవారులారా కోటలో ప్రవేశించుడి, రెండంతల మేలు నేను మీకు చేయను ఉద్దేశించున్నాను. ఎంతమంది దేవుని యందు నిరీక్షణ కలిగి ఉన్నారు దైవజనమా? అయితే మీ బంధకాలు తెగిపోతూ ఉన్నాయి. దైవజనమా, నిరీక్షణ ఉంచండి, నమ్మకం ఉంచండి. నువ్వు దేవుని కార్యముల మీద నమ్మకం ఉంచినట్లయితే గొప్ప మేలు ఆశీర్వాదాన్ని నువ్వు పొందబోతున్నావు. నీ హృదయాన్ని కఠినపరుచుకోకుండా కనికరంతో నింపుకో. ఎవరినైనా క్షమించకుండా కక్ష ద్వేషం నీ హృదయంలో ఉంటే తీసివేసుకో. దైవ కార్యములు నీలో జరుగునట్లుగా, రెండంతల మేలు ఆశీర్వాదం నువ్వు చూసినట్లుగా మనసారా మీ కంఠస్వరం ఎత్తి దేవునితో మాట్లాడదాం. దైవజనమా, ఆత్మస్వరూపుకున్న దేవుడు మన మధ్యలోనే ఉన్నారు. ఆయన పునరుద్ధరించువాడు నీ దేవుడు, మరలా అన్నిటినీ నీకు దయచేవాడు నువ్వు నమ్మిన దేవుడు. నువ్వు కోల్పోయిన సంతోషం, నువ్వు కోల్పోయిన ఆనందాన్ని, నువ్వు కోల్పోయిన సమృద్ధిని, నువ్వు కోల్పోయిన వ్యాపారమును, నీ జీవితంలో నష్టములను, నీ జీవితంలో ఏదైతే చీడ పురుగులు తినివేసిన పంటను, చీడ పురుగులు తినివేసినటువంటి ప్రతి విధమైన నష్టమును నీకు మేలుగా మారుస్తానంటున్నాడు. నీ ప్రయాసకు తగిన ప్రతిఫలం ఈ సంవత్సరం నువ్వు చూస్తావు. దేవుని బిడ్డ, పరిశుద్ధుడా, నీ ఉన్నతమైన నామాన్ని మహిమపరుస్తున్నానయ్యా. నిన్ను సేవించుచున్న నీ ప్రజలు, నిన్ను ఆశ్రయించినటువంటి నీ బిడ్డలు నీ కార్యముల పట్ల నిరీక్షణ గలవారుగా ఉన్నారయ్యా. ఎందరైతే నీ సహాయం కొరకు ఎదురు చూస్తూ ఉన్నారో అటు వారందరి పైకి నీ సర్వ సమృద్ధిని పంపండి అయ్యా. నీ సకల ఆశీర్వాదములతో దర్శించండి ఆయన. అయ్యా, బిడ్డల విషయంలో దుఃఖపడుతున్న తల్లిదండ్రులని దర్శించండి. వారి హృదయాలకి గొప్ప సంతోషము, ఆనందము, ఆదరణ కలిగే రీతిగా వారి బిడ్డల జీవితాలని సరిచేయండి, క్రమపరచండి. బుద్ధి, వివేక, జ్ఞానము కలిగిన ఆత్మను దయచేయండి అయ్యా. మీ మధ్యలో మీ పిల్లలను ఆశీర్వదించేవాడు నేనే నువ్వు సెలవించున్నావు కదా నాయన. మీ మధ్యలో మీ పిల్లలు నిరవంజి చెట్ల వలె ఉంటారన్నావు, ఒలీవ మొక్కల వలె ఉంటారని నువ్వు సెలవించావయ్యా. నీ భార్య నీ లోగిట ఫలించు ద్రాక్షవల్లి వలె ఉంటుందన్నావు అయ్యా. వివాహితులైన ప్రతి కుటుంబంలో నీ దివ్యమైన ఆశీర్వాదములు దయచేయండి. ప్రతి సహోదరుని ధైర్యపరచండి, బలపరచండి. అన్నిటినీ చేయగల సామర్థ్యము, శక్తిని వారికి ప్రసాదించండి నాయన. రోగులను స్వస్థపరచు ప్రభువా. కోల్పోయిన ఆరోగ్యాన్ని మరలా తిరిగి ఇస్తానంటున్నావయ్యా. కోల్పోయిన సమాధానమును, నెమ్మదిని మరలా తిరిగి అనుగ్రహిస్తానంటున్నావు నాయన. ఆ ఉజ్జీవమును, ఆ శక్తిని, ఆ సమాధానమును మరలా దయచేయండి. ఈ వాక్యము అందరి హృదయంలో నూరంతలుగా ఫలింపజేసి ఈ సర్వ సమృద్ధితో నీ ప్రియులను ఆదరించి బలపరిచి దీవించమని క్రీస్తు శక్తిగల నామములో ప్రార్థించి వేడుకొంచున్నాం మా ప్రియ తండ్రి. ఆమేన్, ఆమేన్.